공자가 전해주는 인생 명언. 허물이 있다면 버리기를 두려워하지 마라. 좋아하는 직업을 택하면 평생 하루도 일하지 않아도 될 것이다. 어디를 가든지 마음을 다해 가라. 상처는 있되 은혜는 결코 잊지 마라. 지식이란 무릇 알면 적용하고 모르면 모름을 인정하는 것이다. 예절의 법칙을 제대로 알지 않고서 인격을 쌓는 것은 불가능하다. 한 사람에게서 모든 덕을 구하지 마라.